హలో వ్యూవర్స్, వెల్కమ్ టు కోఫా ఫర్నిషింగ్. సో ఈరోజు మన వీడియోలో ఒక మంచి యూనిక్ సోఫా చూపిస్తాను మీకు. కస్టమర్ వచ్చేసి మనకు ఒక మంచి యూనిక్గా ఉండే సోఫా అయితే అడిగారు. సో మన దగ్గర ఉన్న మోడల్స్ అన్ని చూపించాము. సో ఫైనల్లీ కస్టమర్ అయితే ఈ మోడల్ సెలెక్ట్ చేస్తున్నారు. చూడండి, మోడల్ అయితే చాలా బాగుంది. కాకపోతే వాళ్ళకి మా ఇంటీరియర్ తగ్గట్టు ఫ్యాబ్రిక్ చేంజ్ చేద్దాం. ఫ్యాబ్రిక్ చూపిస్తాను మీకు. సో ఫైనల్లీ అయితే కస్టమర్స్ క్రీమ్ అండ్ నావీ బ్లూ సెలెక్ట్ చేసుకున్నారు. ఈ కాంబినేషన్లో సోఫా ఎలా రెడీ అవుతాం. సో ఫైనల్లీ అవుట్పుట్ అయితే వచ్చేసింది. సేమ్ కస్టమర్ అడిగిన మోడల్, వాళ్ళు సెలెక్ట్ చేసుకున్న ఫ్యాబ్రిక్